080 221 6828 080 221 6828 สาธุชนพุทธบริษัททุกท่าน ตื่นเจ๊ามา ล้างหน้าแปรงฟัน ตื่นมานั้น เฮาก็จะต้องชำระร่างกายของเฮา อันเป๋นมลทินคือความสกปรกโสโครกจากแบคทีเรีย จากก๋านตี้เฮาได้พักผ่อนอย่างเต็มตี้ และตื่นขึ้นมาพร้อมตี้จะออกก๋านออกงานดำรงชีวิตเป๋นปกติ บ่ว่าคนคนนั้นจะเป๋นยาจกเข็ญใจ๋ คนบ่มีอันจะกิ๋น คนเก็บขยะไปวันๆ หรือว่าคนกวาดถนน เป๋นแม่ก๊า หรือว่าเป๋นครูบาอาจ๋ารย์ เป๋นคฤหบดีผู้มีความพรั่งพร้อม ทรัพย์สินเงินทอง ตลอดจ๋นเถิงสมณะชีพราหมณ์ผู้เป๋นนักบวช ออกผนวช สละแล้วซึ่งความโลภโกรธหลงต่างๆ นั้น ก็ล้วนแล้วแต่บ่ต่างกั๋น มีความเสมอเหมือนกั๋นอยู่สามประก๋าน นั่นก็คือเกิดขึ้น ตั้งอยู่ และดับไป ชีวิตเฮาเกิดขึ้นมาทุกวัน เฮาบ่ได้เอาหยังมาเลยสักอย่าง เกิดมานั้นกว่าจะเถิงวันนี้ วันตี้เฮาเกิดมาจากแม่ ต๊องของแม่ เฮาก็จะหันว่าเฮามีสายสัมพันธ์ มีฮกตี้ติดเชื่อมต่อไปจ๋นเถิงต๊องของแม่ กว่าจะตัดสายสัมพันธ์ออกนั้นได้ ก็ต้องใจ๊เวลาเมิน แม้ว่าเครื่องมือของแพทย์จะมีความคมกริบเปียงใด แต่ว่าความสัมพันธ์นั้นก็เสมือนดังว่าแม่ลูกจะตัดกั๋นอย่างใดก็บ่ขาด ดำรงชีวิตของเฮาเปลี่ยนแปลงไปทุกวัน บางครั้งเฮาก็ฮู้สึกว่าเฮามีความสุขเหลือเกิน สุขอันเกิดจากต๋าของเฮาไปกระทบฮูป หันภาพอันเป๋นบุคคลผู้เป๋นตี้ฮัก หันภาพอันเป๋นบุคคลผู้ตี้เปิงใจ๋ ได้ยินเสียงเพราะ เสนาะโสต ได้ฟังเสียงเพลงอันไพเราะ ได้ฟังเสียงของคนตี้เฮาอยากจะได้ยินได้ฟัง ได้กลิ่นอันหอมละมุนละไม บ่ว่าจะเป๋นอาหารจานโปรด หรือแม้แต่ผลหมากรากไม้ ดอกไม้ของหอมตี้เฮาพึงปอใจ๋ เอามาปลูกตี้หัวคันไดก็ต๋าม ได้ลิ้มลองอาหารอันแสนจะอร่อย จากสถานตี้บ่ว่าจะเป๋นภัตตาคารก็ดี ตลอดจ๋นเถิงตี้บ้านเฮา อยู่หลังโฮงครัวก็ดี เฮาเยียะคนเดียวก็ดี คนอื่นเยียะก็ดี ฮู้สึกว่าจะมาลำแต๊ว่า เป๋นของตี้เหมาะ เป๋นของตี้เฮากิ๋นแล้วฮู้สึกมีความเปิงอกเปิงใจ๋ ลำแต๊ๆ ฮู้สึกว่าร่างก๋ายของเฮาสัมผัสความเย็น อันเกิดจากก๋านปรับเครื่องอากาศหื้อปอเหมาะต๋ามอุณหภูมิ เกิดจากก๋านตี้เฮาได้สัมผัสสายฝนและลมหนาว เกิดจากก๋านตี้เฮาได้ห่มผ้าหื้อเกิดความอุ่นมอกปอดีปอดี และความฮู้สึกตางใจ๋ แม้ว่าหลายๆ คนจะบอกว่า มันบ่ดีนะ มันบ่เหมาะ มันฮ้อน มันหนาว มันบ่ใจ้สิ่งตี้ดี แต่ถ้าสิ่งนั้นมันเป๋นความเปิงอกปอใจ๋ของเฮาเหียแล้ว เฮาก็มีความสุขได้ บางวันเฮาตื่นมา ก็ฮู้สึกว่าต๋าไปสัดต๋าหันใส่คนตี้เฮาบ่เปิงอกเปิงใจ๋ คนตี้เฮาเกลียดเฮาจัง เป๋นศัตรูกู้อาฆาต หันแล้วก็บ่ใค่เปิงใจ๋เต้าใด วันนี้มันเป๋นวันหยังบ่ฮู้ ซวยแต๊ๆ ตื่นมาก็มาปะไอ้คนนั้นเนาะ ตี้บ่ชอบอกชอบใจ๋แต๊ๆ เลย มาใก้หยังมันยังบ่ไปไก๋ๆ ว่าอย่างนั้น บางครั้งหูเฮาก็สัด หูของเฮานั้นไปได้ยินกำด่า กำว่ากำแจ้ง ซึ่งบางเรื่องก็บ่เกี่ยวกับเฮาเหียเลย เพราะว่าเฮาฟังแล้วเนี่ย ผัวเมียข้างบ้านผิดหัวกั๋น เอิงอัง เอิงอังก็ดี ไปต๋ามน้ำต้าหนตางเปิ้นอู้กั๋นเข้าไปฟัง เล่าหน้าจาขวัญก็ดี หรือได้ฮับ ได้ยินได้ฟังเรื่องราวต่างๆ ตี้มันบ่ม่วนอกบ่เปิงใจ๋ หรือบางครั้งเฮาก็ได้กลิ่นเหม็น กลิ่นเหม็นอันจากน้ำคลองก็ดี นะ น้ำเหมือง ฮ่องเหมือง หรือนะ ต้อระบายน้ำ มันมีกลิ่นเหม็นส้วมแตกพ่อง หรือแม้แต่บางครั้งอยู่ใก้กับใผแล้วได้กลิ่นตั๋ว ได้กลิ่นปาก เป๋นสิ่งตี้เฮาเข้าไปสู่ฮ้านก๊า โดยเฉพาะกาดสด ก็ไปได้กลิ่นจิ๊นกลิ่นป๋าพ่อง มันเป๋นของคาว เฮาก็ฮู้สึกว่าฮูดังของเฮานั้นไปจับใส่สิ่งตี้มันเป๋นกลิ่นตี้บ่เปิงใจ๋ บางครั้งเวลาจิมอาหารก๋านกิ๋น รสชาตินั้น โอ้ จ๋างจะและไว้ บางเตื้อก็บ่ลำเหีย อาหารก๋านกิ๋นปรุงก็บ่เหมาะบ่ลำ จิมผ่อแล้วนี่ก็เก็มล้ำไป บางเตื้อก็เผ็ดล้ำไป สะลางเตื้อก็หวานเกินไป บางเตื้อก็เป๋นรสชาติขม ฮู้สึกว่าอาหารเหล่านี้บ่มีความปอดิบปอดีสำหรับเฮา ร่างก๋ายของเฮานั้นบางเตื้อก็ต้องมาฮ้อนแดดฮ้อนลม เพราะลมบ่าเดี่ยวเป๋นลมตี้ฮ้อน ตากแดดตากลมฮ้อนก็ฮู้สึกว่าเหนื่อย ฮู้สึกว่าอิด จ๋นบางครั้งเฮามาจ่มว่าเฮาหยังมาเป๋นตุ๊กข์แต๊น้อ เปิ้นอยู่ในห้องแอร์ เปิ้นมีพัดลมแต่เฮาบ่มีกับเปิ้น ต่อหื้อมีก็บ่มีโอกาสได้ไปนั่งต่อพัดลมต่อแอร์ เพราะว่าจะต้องนั่งอยู่ในสำนักงานก็ดี ต้องนั่งอยู่ในกาดในรีก็ดี ต้องนั่งอยู่หรือว่ายืนอยู่ โบกปูนก็ดี เยียะก๋านต้องเอาหมวกเหียแก่นเหียใบนึ่ง มีกับเตี่ยวเหียผืน เสื้อเหียผืนนึ่ง แล้วก็มีถุงมือใส่มือ ต้องยกถุงปูน ต้องยกโป้ก็ดี สิ่งอย่างต่างๆ เหล่านี้เฮาหยังมาตุ๊กข์แต๊ตุ๊กข์ว่า ร่างก๋ายได้สัมผัสสิ่งเหล่านี้ สักบางคนก็จ่ม โอ้ หยังมาเจ็บ เป๋นเย็นอุ่น เป๋นไข้ เป๋นเมื่อย เป๋นโรคนั้นโรคนี้ หยังมาฮู้สึกบ่ดี บางคนก็สัมผัสกับจิตใจ๋ตี้มันบ่ม่วนงันสันเล้า บางคนก็ได้อยู่กับคนตี้กึ๊ดว่าเฮาเปิงอกปอใจ๋แล้ว หรือว่าบ่ได้มีความขุ่นข้องหมองใจ๋กั๋น แต่อยู่กั๋นไปกั๋นมาก็เกิดความผิดอกผิดใจ๋กั๋นขึ้นมา ด้วยทัศนคติกำกึ๊ดกำหันบ่เหมือนกั๋นเหีย อ้ายว่าจะจี่ ปี้ว่าจะเผา ลางเตื้อป้อจะไปตางนั้น ลูกจะไปตางนี้ ลางเตื้ออยู่กั๋นไปอยู่กั๋นมา ผัวก็ใค่อยากกิ๋นลาบ เมียใค่อยากกิ๋นแก๋ง ไปกั๋นคนละอย่าง ใจ๋บ่ดี ยามตะวันแลงผิดหัวกั๋น ความสุขและความตุ๊กข์ตี้อาตมาภาพได้อู้มานี้ ญาติโยมตังหลาย มันวนเวียนเกิดขึ้นกับหมู่เฮา ตังต๋า หู จมูก ลิ้น ก๋าย ใจ๋ เป๋นเรื่องธรรมดาตี้สุด ตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ตรัสไว้ คนบางคนนั้นมีความเปิงอกปอใจ๋เหลือเกิน ในอันตี้จะอยู่กั๋นเป๋นหมู่เป๋นกลุ่ม อยู่กั๋นเป๋นหมู่ละม่วนงันสันเล้า ว่าอย่างนั้น ฮู้สึกว่าบ่ง่อมบ่เหงา ฮู้สึกว่าปลอดภัย มีอะหยังก็ได้จ้วยเหลือเกื้อกูลกั๋น กิ๋นก็กิ๋นตวยกั๋น อยู่ก็อยู่ตวยกั๋น เยียะตวยกั๋น ทำตวยกั๋นไป เป๋นพลังตี้ดี ใค่หัวก็ใค่หัวตวยกั๋น ม่วนงันอย่างนั้น บางคนก็กึ๊ดอย่างอี้ บางคนบางท่านนั้นก็ชอบตี้จะอยู่โดดเดี่ยวอิสระเสรีภาพ บ่ต้องก๋านไปอยู่ในคนหมู่นัก อยู่คนนักคนหลายก็ปากนัก อยู่คนนักก็เหมือนหูเหมือนใจ๋ บ่ม่วน อยู่คนนักแล้วก็เดือดฮ้อน อยู่คนนักแล้วก็เยียะหื้อเฮาฟุ้งซ่าน กำหยังบ่ฮั้วเข้ามาในหูหมด ของหยังบ่ฮั้ว เรื่องราวอะหยังก็บ่ฮั้วได้ยินได้ฟัง สักลางเตื้อบ่ใจ้เรื่องของตั๋วเก่า เฮาก็ต้องเดือดฮ้อนเดือดบ่ม่วนใจ๋ไปตวย คนเฮานั้น ความสุขหรือความตุ๊กข์ มันเป๋นสิ่งตี้เฮาจะเปิงใจ๋ปอใจ๋ก่อตะอั้นนะโยม ถ้าเฮาเปิงใจ๋ปอใจ๋ ต่อหื้อร่างก๋ายเฮามันจะตุ๊กข์เปียงใด มันก็ยังมีความสุข สาธกยกตั๋วอย่าง คนตี้เป๋นยาจกเข็ญใจ๋ เปิ้นเก็บขยะไปวันๆ กวาดขี้เยื่อบนถนนก็ดี ตลอดจ๋นเถิงเป๋นแม่ก๊าป้อขายตี้บ่มีเงินบ่มีคำอะหยังนัก เก็บผักข้างฮั้วเอาไปขาย บางคนก็เก็บของเก่าตี้มีฐานะเปิ้นบ่ใค่ดี แต่เปิ้นมีความเปิงอกปอใจ๋ในอันตี้จะเยียะเมาะเยียะ บางครั้งเฮามาผ่อ อาตมาเกยขี่รถก๋ายไป แล้วก็หันเปิ้นเก็บเอาพลาสติกก็ดี หันเปิ้นเก็บเอาขวดเก่าไปขนผ่อ เซาะผ่อ ตี้ก๋องขยะใหญ่ เฮาก็มากึ๊ดว่า เอ๊ะ โยมเหล่านี้เปิ้นหยังมาหุมแต๊ เปิ้นก็จะต้องได้กลิ่นเหม็นอยู่ตลอด ป๋ายบ่ปอสิ่งเหล่านั้นก็สกปรกโสโครก มีเจื้อโรคนัก จ๋าบ่ดีก็จะไปปะใส่สารเคมีตี้มันเป๋นของบรรจุภัณฑ์แล้วมันแตก มือไปโดนใส่เป๋นแผล ก็เปิ้นบ่กึ๊ดอย่างอี้กา แต่ถ้าเฮาได้ฮู้จักกับเปิ้นแล้วไปอู้ไปจ๋ากับเปิ้น เปิ้นก็บอกว่าอย่างเอี้ยดีละ เฮาไปเยียะก๋านเยียะงานตี้มีเจ้านายอยู่ เจ้านายก็จะว่าอย่างอั้นอย่างอี้ บ่ใจ้ว่าบ่เกยเยียะ เกยไปเยียะแล้ว เฮาก็เลยมาเป๋นเจ้านายตั๋วเก่าแตนเหีย วันนี้เฮาได้นัก เฮาใค่ออก เฮาออกไปแล้วเฮาได้นัก เฮาก็มีความสุข วันนี้ฝนตกฟ้าฮ้อง บ่ใค่ออกบ้านนู่น นอนห่มผ้าอยู่ตี้บ้าน เฮาก็เยียะได้ เฮามาผ่อแหมอย่างก็เป๋นจีวิตตี้อิสระดี บ่เดือดเนื้อฮ้อนใจ๋ใผ นะ ออกไปก็ได้ บ่ออกก็บ่ได้ ก็บริหารตั๋วเก่าอยู่อย่างอั้น เปิ้นก็มีจีวิตแห่งความเป๋นอิสระได้ แต่คนบางคนมีเงินนัก บางคนเป๋น 10 ล้าน 20 ล้าน จะต้องออกเวลานี้ 6 โมงก็ต้องออก 6 โมงเป๊ะ ดำเนินงาน 7 โมงเกิ่ง ภายใน 1 ชั่วโมงเกิ่งนั้นจะต้องฝ่าฟันรถจ๋ำนวนนักเข้าไปในตั๋วเมือง จะต้องเข้าไปก่อน ยิ่งเป๋นผู้บริหารจะต้องเป๋นตั๋วอย่างหื้อกับบรรดาลูกน้อง ลูกน้องบอกว่า ต้องเข้า 8 โมง ตั๋วเก่าต้องมา 7 โมงเกิ่งละ ต้องไปเคลียร์ผ่อของตี้บรรดาเลขาตังหลายเนี่ยได้ทำไว้ตะวาลอ อะหยังตี้มันยังตกค้าง อะหยังงานใดตี้จะต้องส่งลูกก๊า ต้องติดต่องานเหล่านั้นบ่หื้อพลาด ต้องแข่งขันกั๋นเป๋นอย่างนัก คนบางคนก็ต้องแข่งกับเวลา อาตมาก็หันผ่อ ฮู้สึกน่าภูมิใจ๋แต๊เนาะ เปิ้นมีก๋านมีงานเป๋นหลักเป๋นแหล่ง ฮู้สึกจะเป๋นเจ้าใหญ่นายโต แต่พอมีโอกาสได้อู้ได้จ๋ากับเปิ้น เปิ้นมีโอกาสได้บวชในยามภาคฤดูฮ้อน เปิ้นก็บอกว่า โอ้ จีวิตนี่ก็บ่ใจ้ว่าจะมีความสุข นั่งตากแอร์อยู่ตังในหั้นก็แต๊ แต่สมองใจ๊ตลอด ใจ๊กำกึ๊ดหนักอกหนักใจ๋ เหมือนบ่าเก่าว่า หน่วยไม้มันหนัก มันก็ยิ่ง กำกึ๊ดนั้นก็ยิ่งหนักกว่านั้นแหม นะ หนักแล้วก็ต้องหนักอกหนักใจ๋ไป ถ้ามากึ๊ดไปกึ๊ดมามันก็บ่แน่โยม งานก๋านอันใดเฮาผ่อดูสีมั่นคงเป๋นหลักเป๋นฐาน แต่ว่าตั๋วเก่านั้นยิ่งมีเจ้านายสูงขึ้นไปก็ต้องมีความฮับผิดชอบ ต่อหื้อบ่มีใผเป๋นเจ้านาย แต่ว่าตั๋วเก่านั้นดำเนินกิจก๋าน ก็จะต้องมีความเครียด ความกึ๊ดนัก จะปิดก็บ่ได้ เดี๋ยวบ่ตันเปิ้นแหม ยุคปัจจุบัน ยุคบ่าเดี่ยวก็ต้องเป๋นเรื่องของก๋านแข่งขัน ก๋านก๊า ก๋านขาย ก๋านบริก๋าน อาตมาก็มาผ่อ เปิ้นมาอู้หื้อฟังว่า มัน ชีวิตบางเตื้อเปิ้นก็ใค่มีชีวิตตี้เป๋นอิสระเสรี บางครั้งเปิ้นบอกว่า ไปหันสัตตาหันใส่คนตี้เก็บขยะอย่างตี้อาตมาได้อู้มาก่อนหน้านี้ ก็ฮู้สึกว่าข่อยเปิ้นเหมือนกั๋น เขาจะออกเขาจะไปไหน มันเป๋นชีวิตตี้ฮู้สึกว่าสบายเหลือเกิน บ่ต้องได้มาแข่งขันว่าวันนี้ถ้าบ่เก็บขวดได้ 10 แก่นขึ้นไปแล้ว ธุรกิจก๋านก๊าตั๋วเก่าจะอยู่บ่ได้ บ่เป๋นอั้น แต่ของผมบ่ได้ ของผมต้องติดต๋ามลามตวยลูกก๊า ถ้าบ่อั้นลูกก๊าก็หาย ขาดความเชื่อมั่น ยิ่งมีเจ้านายเป๋นผู้บริหารใหญ่อยู่แล้วตวย งานก๋านผิดพลาดบ่ได้เลยแม้แต่น้อย เนี่ยตี้ผมได้บวชมานี่ก็ลาแล้วลาแหมว่ากั๋นเป๋นปี๋ กว่าจะได้บวช บ่าเดี่ยวนี้ก็อายุปาเข้านักเข้าไปเหียแล้ว ว่าอย่างนั้น แล้วคนตี้เปิ้นตุ๊กข์จ๋นนั้น ก็กึ๊ดเหลือเกินว่าสักวันนึ่งจะมีฐานะตี้ดี ทำงานอยู่ในห้องแอร์สบายๆ เอ อาตมาว่า บุคคลสองบุคคลนี้แตกต่างกั๋นลิบลับ แต่โดยรวมแล้วมันอยู่ตี้ความเปิงปอใจ๋ของคนนักกว่า คนเฮาทุกคนนะโยม บางสิ่งบางอย่างเฮาอยู่รวมกั๋นในครอบครัวครอบครัวนึ่ง เฮาหันว่ามีความสุขตี้สุดพร้อมหน้าป้อแม่ลูก โดยเฉพาะลูกหลานตานเต้า อยู่ตวยกั๋นละม่วนใจ๋ เป๋นครอบครัวตี้อบอุ่น ปัญหาก็มีแต่มันมีน้อย แต่บางครอบครัวก็แปลกเหมือนกั๋น อาตมาหันอยู่ตวยกั๋นแล้วบ่ถูกบ่ทองกั๋นก็มี ผัวผิดเมีย เมียผิดผัว สักลางครอบครัวนั้นป้อผิดกับลูก ลูกผิดกับแม่ ลูกใป๊บ่ถูกกับแม่ ลูกเขยบ่ถูกกับป้อ อย่า หลานน้อยก็ฮ้ายเหีย บ่ได้ดั่งใจ๋เหีย เจ็บปวดใจ๋ อี้ก็เป๋นมี บางครอบครัวดี บางครอบครัวก็บ่ดี บางครอบครัวก็ดีพ่องบ่ดีพ่อง สูนสานยูนยานกั๋นอยู่อย่างอั้นนะ ญาติโยมตังหลาย เพราะฉะนั้นแล้วเนี่ย มันก็บ่แน่นอน แม้แต่ชีวิตคนเฮาตี้มีกู้ บางเตื้อกู้ก็บ่ได้ตอบกำถามหื้อเฮาได้ เพราะว่าถ้ามีกู้แล้ว จะได้จับกู้ตี้เป๋นไม้เท้ายอดทองกระบองยอดเพชรกั๋นก่อ นะ ผัวแก้วเมียเตพน่ะดีนะ แต่เอาไปเอามาแต่งงานก๋ายเป๋นผัวเปรตเมียผีไปเหียนี่ก็ว่ายากเหมือนกั๋น ฉะนั้นคนตี้อยู่ตวยแล้วนี่ก็ต้องประกอบด้วยก๋านสร้างกุศลผลบุญร่วมกั๋นมาเนาะ ถึงจะได้อยู่จะได้อู้อุปนิสัยใจ๋คอเป๋นอันนึ่งอันเดียวกั๋นได้ ทีนี้บางคนก็มีลูกมีเต้าแต๊ ลูกเต้าบางคนนั้นก็ได้เปิ้งปา บางคนก็บ่ได้เปิ้ง อาตมาตกใจ๋อยู่เหมือนกั๋น ลูกห้าคนมีครอบครัวนึ่ง บ่ได้เปิ้งลูกสักคน เพราะว่าลูกก็ไปตี้อื่นเหียหมด ไปตี้อื่นแล้วมีความกตัญญูโทรมาหาป้อหาแม่ ส่งเงินมาหื้อเปิ้น มาแอ่วหาเปิ้นพ่องก็ยังดี แต่นี่ไปแล้วคือไปเลย ไปแล้วไปลับไปบ่ปิ๊กปอกเป๋น 10 กว่าปี๋ เอ๊ โยมตังหลาย ถ้าเป๋นเฮา เฮาอดได้ก่อ บ่หันหัวขั้นไดบ้านตั๋วเก่า บ่หันคุ้มตั๋วเก่า บ่หันหน้าป้อหน้าแม่ บ่หันสถานตี้ตี้เฮาเกยอยู่ เกยอาศัยตั้งแต่น้อย คนเหล่านี้นั้นเปิ้นจิตใจ๋เป๋นอย่างใดเฮาก็บ่ฮู้ จะมีความหลังฝังใจ๋ในตางตี้บ่ดีกา หรือว่าอาศัยความทะเยอทะยานก้าวหน้าไปตังหน้า บ่สนใจ๋ตังหลังกา อันนี้ก็ตอบบ่ได้ ก็แล้วแต่ตั๋วตนบุคคลคนนั้น แต่ตี้แน่ๆ คนเฮาถ้าอยู่ตวยกั๋นแล้วมีความสุข อยู่ตวยกั๋นหลายมันตึงม่วน แต่ถ้าอยู่ตวยกั๋นบ่เข้าใจ๋กั๋นแล้ว ต่อหื้ออยู่กั๋นเป๋น 10 เป๋น 20 มันก็ใค่ปัดใค่พรากใค่หนีออกไป อาตมาภาพอู้มาตึงหมด ก่ำลังอู้ปลอบใจ๋ญาติโยมตังหลาย ท่านตังหลายตี้อยู่ปัจจุบันเนี่ย บ่ต้องกึ๊ดหยังนักเน่อญาติโยม สักลางเตื้ออี่แม่อยู่คนเดียว ลูกหลานตานเต้าไปอยู่ตี้อื่นเหียหมด อี่แม่ก็กึ๊ดเติงใจ๋หาเขาแต๊ อันจะโทรไปหมั่นเน่อ ไอ้หล้ามันก็ยุ่งก๋านยุ่งงาน สักลางเตื้อ เมียมันก็แผดเข้าใส่พ่อง เพราะว่ามันยุ่งก๋านยุ่งงานอี้ก็มี จะโทรไปหาอี่เอ้ยคนเก๊า โทรไป ก็ซ้ำอี่เอ้ยก็เลี้ยงหลานเหียละ เฮาปอมีเหลนละ เลี้ยงหลานน้อยเหีย มันบอกว่ามันว่าง มันจะโทรปิ๊กมา หายแซ็บไปไหนก็บ่ฮู้ มันจะลืมกา ก็ว่ามันบ่สนใจ๋แม่มันเหียละกา มันมีหลานน้อยละอย่า จะโทรไปหาลูกคนก๋าง ก็เป๋นว่าไปอยู่ต่างประเทศปู๊นเหีย นะ ไปเยียะก๋านเยียะงาน ไปเกาหลี ไปจีน ญี่ปุ่น โทรไปก็เสี้ยงสตางค์ กันว่าโทรไลน์นั้นโทรได้แต๊ โทรก็เดี๋ยวก็อิ๊กอิ๊กอ๊อกอ๊อก บ่เสี้ยงสตางค์ มันก็ตึงโทรแล้ว เสียงรบกวนมันก็มี ก็บ่ฮู้จะเยียะอย่างใด โทรไปหามันเมื่อวันก็บ่ได้แหม มันเยียะก๋าน กันว่าจะโทรหาเมื่อคืน มันก็พักผ่อนเหีย แล้วเยียะใดน่ะ ความว้าเหว่ต๋าเต๋เกิดขึ้นกับคนเฒ่าคนแก่ โยมบ่ต้องไป นึกกึ๊ดเถิงเรื่องอื่นอย่างใดโยมเฮ้ย พุทธเจ้าบอกว่า คนเฮานั้น เมื่อเกิดปัญหาเกิดขึ้นนะ เกิดความตุ๊กใจ๋เกิดขึ้น ก็เอาต้นไม้พ่อง ป่าไม้พ่อง อารามและรุกขเจดีย์พ่อง เป๋นสรณะตี้เปิ้ง ยกตั๋วอย่างเจ้นว่า ฝนลมหลวงมา เฮาก็ไหว้ก็วอนขอเตวบุตรเตวดา ยามตุ๊กยามยากเฮาไปขูดเอาต้นไม้ เอาฮากไม้หั้น ใค่ได้หวยเหมาะๆ งามๆ เลขต๊าย เลขสามตั๋วก็ดี ถ้าโจคดีได้รางวัลตี้นึ่ง ยังเอิ้นบอกเจ้าอาวาสแหมว่า ตุ๊ลุง ได้รางวัลตี้นึ่งนั้นจะมาสร้างวิหารเป๋นเจ้าภาพ อันนี้ก็เป๋นธรรมดา ตี้เฮาได้อู้ได้จ๋าได้สัมผัส สักลางเตื้อก็เกิดอะหยังขึ้น เฮาก็เอาสิ่งนั้นสิ่งนี้มาเป๋นสรณะตี้เปิ้งตี้อาศัยของเฮา พุทธองค์ว่า เนตังโข สรณัง เขมัง เนตัง สรณมุตตมัง ก๋านตี้เฮาจะเอาสิ่งเหล่านี้มาเป๋นสรณะตี้เปิ้ง มันบ่ใจ้สรณะตี้เปิ้งแต๊ คนบางคนนั้น เอาคนอื่นมาเป๋นสรณะตี้เปิ้ง พอคนคนนั้นได้หายไปจากชีวิตเฮา เฮาก็ฮู้สึกว่าเป๋นตุ๊กข์ อย่างเอาแฟนของเฮา เอาผัว เอาเมียเฮาเป๋นตี้เปิ้ง เปิ้งสูนะ สูอยู่กับข้านะ เกิดผัวต๋ายไปเหียก็ดี เมียละกั๋นไปเหียก็ดี เฮาก็เป๋นตุ๊กข์ จ๋นบางครั้งเฮาทำใจ๋บ่ได้ แทบจะฆ่าตั๋วต๋ายไปก็มี สรณะตี้เปิ้งคนเฮา โดยเฉพาะคนเฒ่าคนแก่ก็ดีนั้น พุทธองค์ตรัสว่า ใผก็ต๋ามตี้เอาสรณะตี้เปิ้ง คือพระพุทธ พระธรรม พระสงฆ์เป๋นสรณะ พิจารณาหันไตรลักษณ์ คือทุกอย่างมันเป๋นอนิจจัง ทุกขัง อนัตตา เฮาก็จะบ่เป๋นตุ๊กข์ ผ่อหื้อกู้อย่างหันเป๋นวิบากกรรม กำว่าวิบากกรรมคือฝ่ายบุญและฝ่ายบาป เฮาบ่ต้องไปผ่อไปมองอะเนาะ ว่าเฮานั้นอยู่คนเดียวเปล่าเปลี่ยวเอกา ลูกหลานก็หายไปไหนก็บ่ฮู้ เปื้อนฝูงก็บ่ได้อยู่ใก้กั๋นเหีย เพราะว่าเหตุตี้บ่ได้อยู่ใก้ก็บ่ได้ผิดหยังกั๋นเนาะ เพราะว่าต่างคนก็ต่างเฒ่าแก่กั๋นไปเหียละ ปะกั๋นแหมกำเดือนละเตื้อ นะ ถามว่าปะกั๋นตี้ไหน เบี้ยยังชีพ ได้อู้กั๋นเหียบ่กี่กำอะ ฟั่งปิ๊ก อ่ะ ฟั่งปิ๊กไปหยังตั๋ว หลานน้อยอยู่บ้านหั้นน่ะ ฟั่งปิ๊กไป ไอ้ตั๋วเก่าบ่มีหลานน้อยก็กึ๊ดหื้อได้หลานน้อยแหม เมื่อใดมันจะแป๋งออกมาปันอี่แม่ อี้ก็มี เฮาก็เลยว้าเหว่ต๋าเต๋ ญาติโยมตังหลาย ลูกหลานตานเต้าก็ไปตังอื่นตังไก๋กั๋นเหียหมด นะ อยู่คนเดียว อยู่สองคน สองเฒ่าก็มี บ่ฮู้จะอู้กับใผก็อู้สองเฒ่าเนี้ย กิ๋นข้าวก็กิ๋นกั๋นเนี้ย จ้ำน้ำพริกก็จ้ำอยู่เนี้ย แก๋งก็อันเก่าเนี้ย บ้านก็บ่มีใผกวาดเหี้ยฟื้นหญ้า บ่มีใผเผี้ยวใผถาง ใบไม้ก็หล่นสุยสุยเหีย มันหยังมาง่อมจอยโว้ย แต่ว่า คนอยู่สองคนก็ว่าง่อม แล้วคนเดียวซ้ำง่อม ก็มันบ่ง่อมได้อย่างใดอะโยม โยมเอาใจ๋ของเฮานี่ส่งออกนอกไปอะ ถ้าเฮาเอาใจ๋อยู่กับตั๋วเก่าเนี่ย อยู่กับลมหายใจ๋ กำหนดอยู่ตี้นี่มันก็บ่ง่อม บางคนก็ว่าก็มันเยียะบ่ได้ ลองผ่อแล้วมันเยียะบ่ได้อะ อี้นะ หรือว่าบ่ลองมาเป๋นผ่อลอ คนเฒ่านะ ได้จะฮู้ อี้นะ คือพระพุทธองค์เปิ้นก็ตรัสสอน บอกว่าหื้อเฮานั้นน่ะ อยู่กับปัจจุบันอารมณ์ กำว่าปัจจุบันคือจะไปหื้อจิตใจ๋เฮามันล่องมันลอยไปโดยเปล่า บ่มีสติ ถ้าเฮากำหนดลมหายใจ๋ พุทโธบ่ได้ ธัมโม สังโฆ อะหยังบ่ได้สักอย่าง เฮาก็ลุกไปเยียะก๋านกะ เยียะต๊อบต๊อบแต๊บแต๊บ ตี้เฮาจะเยียะได้ ลกหญ้าลกกง เมื่อคืนมันค่ำ เมื่อคืนมันลกบ่ได้ อะหยังตี้มันยังบ่แล้วเตื้อ ซักผ้าซักครัวกา เยียะคนเดียวเยียะก็เยียะไปเต๊อะโยม มีหยังก็นั่งอ่านหนังสือพิมพ์หั้น บ่มีหยังก็เปิดฟังธรรมะ พิจารณาไปได้บุญตวยแหมต่างหาก เยียะนั้นน้อยนี่น้อย อาตมาเกยฮู้จักตุ๊เจ้าต๋นนึ่ง เปิ้นมาบวชเมื่อแก่ เปิ้นมีวิธีก๋านจัดก๋านชีวิตเปิ้น ครอบครัวเปิ้น ลูกหลานตานเต้านั้นก็มีกั๋นหมด มอกปออยู่ปอกิ๋น บ่ใจ้ร่ำรวยหยัง แต่ว่าเปิ้นเลือก แนวตางในอันจะนำเอาแสงสว่างแห่งพระธรรมนั้นหื้อกับตั๋วเก่า แล้วก็มาบวชเป๋นหลวงต๋า หรือว่าบ้านเฮาฮ้องตุ๊ป้อตุ๊ปู่ต๋นนึ่ง อาตมาสังเกตถามเปิ้น หันเปิ้นเยียะนั้นหน้อยเยียะนี้หน้อย ก็ถามว่าบ่อิดบ่ม้อยกา เปิ้นก็ว่า เออ เยียะไปอั้นน่ะนะ เยียะไปอั้นน่ะ ต๊อบๆ แต๊บๆ ก็เดี๋ยวก็เวลาก็ไปแล้วเนี่ย เดี๋ยวก็แลงค่ำจะได้สวดมนต์ละนะ หลังจากฉันน้ำปานะหยังเสร็จก็สวดมนต์ไหว้พระนะ ตกเมื่อคืนเปิ้นก็เอาธรรมเมืองมาเตสน์เสียงดัง แล้วก็หลับต๋าภาวนาก็หลับไป ตื่นเจ๊ามาก็ไปบิณฑบาต เป๋นกิจวัตรประจ๋ำวันอย่างนี้ บางเตื้อเปิ้นก็ปลูกต้นไม้ ปลูกผักหวานพ่อง แป๋งนั้นแป๋งนี้นะ เปิ้นมีสรณะตี้เปิ้งนะ เปิ้นทำ เปิ้นกอย เปิ้นผ่อ เอาธรรมะของพุทธเจ้าพิจารณา เปิ้นก็ว่า เออ ต้นไม้ตี้ปลูกเนี่ย บ่าเดี่ยวใหญ่หน้า ใหญ่ดีเนาะ ฮ่มเงาดี ก่อนมันต้นน้อย บ่าเดี่ยวนี้ต้นใหญ่ เออ กู้อย่างมันก็บ่เตี้ยงแต๊แน่นอนเนาะ บ่าเดี่ยวนี้ล่างบ่ล่างเฮาจะได้ตัดเหียแล้วก็จะได้แป๋งกุฏิทับตันนี้ เปิ้นจะหื้อตัดก็เสียดายอยู่ แต่กึ๊ดไปกึ๊ดมา ความเสียดายก็เป๋นตุ๊กข์ เสียดายก็บ่เป๋นหยัง เดี๋ยวเฮาปลูกเอาใหม่ ขุดออกไปเหีย เบ้ามันไป เบ้าได้ก็เบ้า เบ้าบ่ได้ก็ตัดออกเหีย กู้อย่างมันก็ตกอยู่ในไตรลักษณ์เนาะ เปิ้นว่าอย่างอั้น เออ เกิดขึ้นตั้งอยู่ดับไป โอ้ มาบวชอย่างอี้แล้วนี่ ถือว่าบ่ได้บวชโดยสูญเปล่า หันไตรลักษณ์ หันสิ่งอย่างต่างๆ พิจารณา คนเฮามันก็ต้องก้อยๆ ฝึกเนาะ ญาติโยมตังหลายเอ้ย จะไปป่อยจิตป่อยใจ๋หื้อมันยาวไป โดยตี้เฮานั้นบ่ได้ควบคุมนะ โดยตี้เฮานั้นบ่ได้ผ่อกอยดูแล มันก็จะก๋ายเป๋นความตุ๊กข์ เพราะก๋านไปยึดสิ่งใดก็ตุ๊กข์สิ่งนั้น สรณะตี้เปิ้งตี้ดีนะ ก็คือพระพุทธ พระธรรม พระสงฆ์ บ่ใจ้ว่าไปแค่ไหว้สาเปิ้นอย่างเดียว บ่ใจ้ว่ากราบหมอนในต๋อนเมื่อคืนแล้วหลับอย่างเดียว เฮาก็ต้องปฏิบัติต๋ามกำสอนของเปิ้น เปิ้นบอกว่า เออ ก๋านยึดมั่นถือมั่นอันใดก็เป๋นตุ๊กข์ ก็ลองพิจารณามันแต๊บ่แต๊ เฮาก็กึ๊ดเหียว่าจ้างมันเต๊อะนะ เฮาอยู่สองเฒ่านี่ก็ดีเหมือนกั๋นนะ นะ อยู่ตวยกั๋นไป ฝากผีฝากไข้ ใผต๋ายก่อนต๋ายหลังก็บ่เป๋นหยัง หมดเหตุปัจจัยต๋ายแล้วมันก็ เฮาก็ไปในตางตี้อื่นนะ อยู่นี่ก็ทำหื้อมันดีตี้สุดกู้วันกู้วันไป บ่ต้องน้อยอกหมองใจ๋อะหยัง ก็เดี๋ยวเขาก็มาคนเดียวอะ ลูกหลานตานเต้านะ บ่ต้องไปห่วงหาอาทรอะหยังสักอย่าง ทรัพย์สินสลิงคารเขาจะมาเอาบ่มาเอาก็สุดแล้วแต่ เฮาเยียะเฮาทำหื้อเขาตั้งแต่สมัยตี๋นเขาเต้าจ้อน บ่าเดี่ยวนี้เขาจะมาบ่ดูแลผ่อกอยก็บ่เป๋นหยังนะ เฮาก็ดูแลตั๋วเก่าเนี่ย พระพุทธเจ้าตรัสว่าตนเป็นที่พึ่งแห่งตน เฮาต้องเปิ้งตั๋วเก่าหื้อได้ก่อน บ่ต้องรอตี้ลูกหลานตานเต้าจะมาดูแลผ่อกอยเฮา เพราะคนสมัยนี้มันแตกต่างกั๋นออกไป ดีก็มี ฮ้ายก็มี ฮู้คุณก็มี บ่ฮู้คุณก็มี แต่ เออ ตี้อู้มาตึงหมดนั้นก็เพื่อว่าเป๋นก๋านปลอบอกปลอบใจ๋นะ แม้แต่บางคน คนหนุ่มก๋ำล่ำก้องก็เหมือนกั๋นโยมเอ้ย ปลงวางเหียพ่องเน่อ วัยรุ่นหมู่เฮาก็ดีเนาะ ก๋างคนก็ดี บ่ต้องไปยึดมั่นถือมั่นกับแฟนนัก เฮาจะหันโลกไปแหมไก๋ อี่หล้าอ้ายหล้าเอ้ย นะ บางเตื้อนั้นเฮาก็ยินดีปอใจ๋ ฮักเธอที่สุดในโลก บ่มีใผแหมแล้วจะไปฟั่งว่า ฮักน้องคนเดียวว่ะ อย่างอั้นว่ะ อย่างอี้ แต่งงานอยู่กิ๋นกั๋นไปสักวางนึ่ง อย่างเก่งก็สัก 10 ปี๋ ก็เดี๋ยวหน่ายกั๋นละ ไปหันใหม่ของเก่าถอดทิ้งใส่มิ้งดีกว่านั่นน่ะ หันใหม่ก็ไปเอาใหม่ เดือดหัวกั๋นเนี่ย บางทียังบ่อู้อี้ บอกว่าฮักน้องคนเดียว ป้อจายมันก็ว่าก็มันตะก่อนนะนี่ บ่าเดี่ยวมันคนละอย่างแล้วนะ ว่าอี้ไปหาเหมาะนะ ฮักน้องคนเดียวมันบ่แน่นะ ญาติโยมตังหลาย บางเตื้อก็จะมีอ้ายคนเดียวนะ เออ เมินเข้า เมินเข้า ปั่นใจ๋ไปเหีย อย่า มันบ่แน่นอนโยม คนเฮานั้นจะต้องเดินไปตังหน้า จะไปปะหยังแหมหลายอย่างอยู่ อ้ายหล้า อี่หล้าเอ้ย 10 ปาย 20 ปาย แต่งงานแต่งก๋านกั๋นบ่าเดี่ยว แต่ถ้าใผหนักแน่นมั่นคงอยู่ในกู้ตั๋วเก่า มันเป๋นสิ่งตี้ดีนะ อันนี้สิ่งตี้ดี แต่หื้ออยู่กับปัจจุบันนั้น บอกแฟนไปเลยว่า เวลาปัจจุบันเนี่ยเปิ้นฮักตั๋วตี้สุดอะ แล้วเฮาก็ทำหื้อมันดีตี้สุดในฐานะกู้ของเฮา คนเป๋นผัวก็ทำหน้าตี้ผัวตั๋วเก่าไป คนเป๋นเมียก็ทำหน้าตี้เป๋นเมียของตั๋วเก่าตี้ดี ของผัวตี้ดี แค่เนี้ยชีวิตมันก็มีความสุขนักแล้วโยม คนเฮาถ้าฮู้จักหน้าตี้ตั๋วเก่า คนทุกคนกู้วันมันเป๋นตุ๊กข์เพราะบ่ฮู้จักหน้าตี้ตั๋วเก่านะ แล้วก็ไปทำหื้ออย่างอื่นมันก็ผิดใจ๋กั๋น ยกตั๋วอย่างว่าเมียบ่ล้างถ้วยล้างจานหื้อเลย ละไว้หั้นเนาะ แจ้อย่างว่า อย่างกำบ่าเก่า อย่างหมู่เฮาว่านั่นก็ แจ้ต๋ายจ๊ะมะอยู่หั้นน่ะ ล้างก็บ่ล้างเหีย เอี้ยน่ะ เผี้ยวก็บ่เผี้ยว ก็บ่ทำหน้าตี้แม่บ้าน มันก็เป๋นธรรมดา ก็เป๋นความบ่เปิงใจ๋ เป๋นปัญหาเกิดขึ้น ผัวบ่ออกบ้านกิ๋นเหล้าหัวลาน้ำเหีย บ่เอาหยังสักอย่าง ตกเมื่อเจ๊ายังไปถอนแหมอยู่ เมียมันก็ไปเปิงใจ๋ มันก็หน่ายก็เหนื่อยก็หน่ายก็จัง เฮาก็ต้องฮู้หน้าตี้ของเฮา เอา กิ๋นเหล้ายามแลงแล้ว มอกมันแก้แอวเหีย เรียบร้อยแล้ว มอกมันเป๋นยา กิ๋นแล้วก็บ่ต้องไปเดือดฮ้อน กิ๋นตี้ปากไปยุ่งเปิ้นตังตี๋นปู้น เฮาก็เปลี่ยนเหีย เฮาก็ไปนอนไปหลับไปนอนพักผ่อนก๋ายาของเฮา ตกแหมวันแล้ว สดชื่นแจ่มใส ร่างก๋ายกระปรี้กระเปร่า ก็ไปเยียะก๋าน แบกไต้แบกถุงแบกเป้ไป ไปจะพร้อมตี้จะต้องไปฉาบไปทำ พร้อมตี้จะต้องออกก๋านออกงาน บ่ว่าจะเป๋นงานส่วนตั๋ว งานส่วนของเอกชนรัฐบาลอะหยังก็แล้วแต่ ถ้าเฮาทำอย่างอี้ปัญหามันก็บ่เกิดอะโยม หรือจะเกิดก็น้อยตี้สุด ฉะนั้นบ่ว่าจะเป๋นวัยรุ่น วัยเริ่มต้น หรือวัยกลางคน วัยผู้สูงอายุ ถ้าเฮาจ้างปรับจิตปรับใจ๋ของเฮาแล้วเนี่ย ความตุ๊กข์นั้นก็ทุเลาเบาบางน้อยลง ลองผ่อเหียก่อนโยมเฮ้ย ผ่ออะหยังตี้มันเป๋นแง่บวกแถวพ่อง เวลาแฟนเฮามันจากไป มันต๋ายไป เฮาก็กึ๊ดเหียว่า เออ เปิ้นทำบุญมาเมาะเอี้ย ในยามยังคนเนี่ยเฮาก็ดีใจ๋ละ ตี้เฮาทำหน้าตี้เป๋นคนฮักตี้ดีตี้สุด ก่อนจะต๋ายเข้าโฮงยุกโฮงยาได้เผี้ยวขี้เผี้ยวเยี่ยว บ่ได้เกิดความอิดหนาละอาใจ๋กั๋น มีความฮู้สึกว่าได้ทำตี้สุดละ เปิ้นไปก็ดีละ ดีเหลืออยู่ก็ทรมานเนาะ จาติหน้ามีฉันใดบุญตี้เฮาได้เยียะได้สร้างก็จะได้ปะได้ปบกั๋นแหม อันนี้ก็ผ่อไปอย่างอี้ก็มีความสุข ในยามตี้มีบางเตื้อมันบ่ได้ดังใจ๋นะ ผัวมันขี้เหล้าเหียหน้อย เฮาก็ผ่อในส่วนดีเปิ้นนะ มันขี้เหล้าก็แต๊ แต่ว่ามันหาเงินเก่ง เออ ก็ผ่อข้อดีเปิ้นหั้นนะ เมียมันขี้จ๋ม ขี้จ๋ม แต่บ้านมันเรียบร้อยสะอาด ก็ผ่อข้อดีนั้น ลูกเต้าบ่มาแต๊เน่อ มันก็ยังส่งเงินส่งทอง ยังโทรมา ก็ผ่อข้อดีนี่เหีย หนุ่มก๋ามล่ำก้องก็ดี เฒ่าแก่ก็ดี เฮาก็ผ่อในแง่ดีเอาดีกว่า เพราะมันบ่มีประโยชน์อะโยม ตี้เฮาจะมากึ๊ดในเรื่องตี้มันบั่นทอนจิตใจ๋เฮา แล้วเฮาก็จะสุขภาพจิตบ่ดี สุขภาพจิตบ่ดีแล้วเฮาก็บ่สบายละ ร่างก๋ายก็บ่สบาย จิตใจ๋ก็อ่อนแอลงไปติ๊กๆ เถิงขั้นเจ็บป่วย ในตี้สุดก็ต้องสิ้นลมหายใจ๋ไป และจิตก็เป๋นจิตตี้บ่ผ่องใสแหมตวยเอี้ย ฉะนั้นอาตมาว่าบ่ต้องไปกึ๊ดหยังนักอะนะ อยู่กั๋นอย่างเอี้ยไปญาติโยม บ่รวยล้นฟ้าก็บ่ต้องไปทะเยอทะยานนะ เปิ้นก็ตุ๊กอย่างเฮาน่ะ เผลอๆ บางเตื้อเปิ้นตุ๊กเหลือเฮากั๋น ลองออกจากบ้านไปผ่อลอโยม ลองไปสักวันนึ่งไปถามผ่อลอ คนคนนั้นเปิ้นมีความตุ๊กข์หรือว่าสุข บ่มีตุ๊กข์เลยสักอย่างเนี่ย ถามว่าแต๊ก่อ ถ้ามีหื้อมาบอก คนคนนั้นอาจจะจุโยมว่าบ่ตุ๊กข์หยัง สบาย เปิ้นสบาย ลูกเปิ้นอยู่ออสเตรเลียปู้น ลูกเปิ้นอยู่สหรัฐปู้น ทำงานกรุงเทพฯ ส่งเงินมาหื้อ บ่ได้เดือดฮ้อนหยังอะ หัวบ่ได้ออกแดด อยู่ในแอร์ปู้นน่ะ จะเอาหยังลูกบ่หื้อเยียะสักอย่าง ใผไปฮู้กับใผ ตุ๊กข์ตางก๋ายเปิ้นบ่ตุ๊กข์ เปิ้นอาจจะตุ๊กข์ใจ๋ก็ได้นะโยม กับแหมคนนึ่ง ออกบ้านตะลอนตะลอน จ๊อกเลาะจ๊อกเลาะออกหั้นน่ะ นะ แต่ว่าเปิ้นก็อยู่พร้อมหน้าพร้อมต๋า มีความสุขกั๋น มันก็ต่างไปแหม ตุ๊กข์ก๋ายตุ๊กข์ใจ๋ เพราะฉะนั้นแล้วบ่ต้องไปกึ๊ดหยังนักอะโยม รวยบ่รวยก็ดี พร้อมบ่พร้อมก็ดี คนเฮาพุทธเจ้าว่าอยู่ตี้กรรมเป๋นตั๋วปาไป กรรมคือก๋านกระทำของเฮา ก็อาจจะวิบากกรรมอย่างใดเฮาก็บ่ฮู้ จาติตี้แล้วนะ ชีวิตเฮาอาจจะอธิษฐานมาหื้ออยู่คนเดียว หรือสักลางเตื้อก็เฮาบ่ได้ดูแลผ่อก้อยกั๋นก็ดี หรือว่าเป๋นช่วงเวลานี้เฮาก็บ่ต้องกึ๊ดหยังนัก ทำหื้อมันดีตี้สุด ตะวันขึ้นวันนี้กูจะเยียะหยังพ่อง เฮาจะเยียะหยังหื้อมันเป๋นประโยชน์จะนะ บ่จ้างเยียะหยังก็ไปทำสาธารณประโยชน์ กวาดหั้นกวาดนี่เอาบุญ บ่ใจ้ว่าบ่สู่ขวางแก้วอารามตังสาม ไปกวาดโฮงหนังสือพิมพ์ ไปกวาดขนน บ่ได้บุญ บ่ใจ้อย่างอั้น มันมีคนกลุ่มนึ่งในสมัยพุทธกาล ขออภัย ก่อนพุทธกาล พระพุทธเจ้าเฮาเนี่ย มานั่งจุมนุมกั๋นแล้วมากึ๊ดกั๋นว่า เอ๊ะ วันพูกกับวันฮือเนี่ย 2 วันนี้เฮาว่าง เฮาจะเยียะใด เฮาไปเอาบุญไหนดีน้อ ว่าอย่างอี้นะ ว่าแล้วป้อจายสองคนนี้อู้กั๋นว่า เออ วันพูกนี่เฮาปากั๋นไปเผี้ยวหนตางเนาะ ไปขุดน้ำบ่อก่อศาลา ว่าอย่างอั้น บ้านไหนมันมีขยะเฮาก็ปากั๋นไปเก็บ 2 วันนี่บ่ได้เยียะหยังอะ เดี๋ยวเฮาปากั๋นนี่เผี้ยวบ้านเฮา หมู่บ้านเฮา เอาบุญ ว่าอย่างอี้นะ ต๋อนนั้นยุคสมัยนั้นยังบ่มีวัดเตื้อ พุทธศาสนาบ่เกิดขึ้นต๋อนนั้นเตื้อ ป้อจายคนแรกนั้นก็นำไป แล้วก็เยียะกั๋น ก็เอิ้นบอกหมู่ลูกบ้านตวย คนบ้านนั้นตวย คนบ้านนั้นก็ว่า เออ ก็ดีเหมือนกั๋น ไป ไปจ้วยกั๋น ปากั๋นเผี้ยวพัดปัดกวาดหนต้า น้ำต้าหนตางตี้มันแคบก็เยียะหื้อมันกว้างขึ้น ปลูกต้นไม้ใบหญ้านะ เอาดอกไม้มาปลูกหื้อมันงาม ขุดน้ำบ่อแล้วก็ก่อศาลา ไปบ่ปอก็เอาน้ำตี้น้ำบ่อน่ะตักมาใส่น้ำหม้อ เวลาใผผ่านไปผ่านมาก็ได้กิ๋นตวย ใผฮ้อนก็ไปอยู่ในฮ่มในเงาอย่างอั้น กวาดเผี้ยวหื้อมันสะอาดสะอ้าน เป๋นสิ่งตี้นำปาหื้อเกิดความรื่นเริงบันเทิงใจ๋ เป๋นตี้ร่มรื่นของคนตังหลาย อันนี้แหละญาติโยมเฮาต้านตังหลาย ก็จะหันว่าบุญกุศลมันเพิ่มเติมเพิ่มพูนขึ้นได้ ก็โดยก๋านตี้บุคคลนั้นมีความตั้งมั่นตี้จะทำดี แล้วพุทธองค์ก็ได้ตรัสไว้ว่า บุคคลผู้ตี้หื้อน้ำ ขุดน้ำบ่อ ก่อศาลา หื้อหนตาง ทำหื้อตี้มันสะอาด บุญของบุคคลนั้นจะเพิ่มพูนทั้งกลางวันและกลางคืน แต๊นะโยม ญาติโยมตังหลาย บ่จ๋ำเป๋นจะต้องไปบริจาคตานตี้วัดเสมอไป ก๋านสาธารณกุศลใดโยมทำได้หมด ถ้ามันเยียะหื้อคนอื่นเปิ้นสมหวัง สร้างโฮงพยาบาลเต๊อะโยม อะตี้อู้เนี่ยอาตมาก็บ่ได้เข้าข้างวัด วัดก็มีความต้องก๋านเหมือนกั๋น แต่ถ้าเฮาละเลยสังคมเฮาเนี่ย โฮงเฮียนซึ่งจะเป๋นตางแห่งเกิดปัญญาส่งเสริมละอ่อน ก็บ่มีใผบริจาค ยังขาดอุปกรณ์ต่างๆ นะ คนเฒ่าคนแก่ตี้ติดเตียงลอ นะ ตี้เปิ้นบ่มีอันจะกิ๋น ละอ่อนตี้ตุ๊กข์ยากตกยากลอ อันนั้นน่ะญาติโยมตังหลาย บุญอย่างมหาศาลเลย ละหันมาตังวัดตังวา เฮาจะทำก็ทำเต๊อะ บุญใหญ่เหมือนกั๋น บ่อบุญเหมือนกั๋น แต่ถ้าสร้างแล้วมันอะหยังตี้มันเต๋มไปจ๋นบ่ฮู้จะสร้างหยังแล้วเนี่ย อาตมาแนะนำว่าเฮาก็ควรจะไปผ่อตังโฮงบาลพ่อง ผ่อตังโฮงเฮียน ผ่อตังสาธารณะทั่วไปพ่องก็ดีเหมือนกั๋น ไปเต๊อะญาติโยมตังหลาย ฉะนั้นก็บ่ต้องกึ๊ดหยังนัก ทำวันนี้หื้อมันดีตี้สุด ปลงวางเหีย จีวิตคนเฮาบ่เถิง 100 นะ กำไหนตี้คนมันว่า กำไหนตี้คนติฉินนินทา แต๊พ่องบ่แต๊พ่องก็บ่ต้องเอามาใส่ใจ๋ กำใดตี้มันแต๊เปิ้นว่าหื้อเฮา ก็บ่ต้องเจ็บใจ๋เหีย ปรับปรุงตั๋วเก่าเหีย กำไหนตี้มันบ่แต๊ก็ป่อยหื้อมันไปเหีย มันบ่ต้องเอามาเป๋นอิทธิพล มาหื้อมีผลต่อจิตใจ๋ของเฮา ถ้ามีผลต่อจิตใจ๋แล้วเฮาก็เป๋นตุ๊กข์ เขาบ่ใจ้เป๋นตุ๊กข์หรอก เล่าขวัญเตื้องเขาก็จบไปแล้ว ไปนอนหลับขนบืด บืดๆ อะ แต่เฮายังมาเก็บมากึ๊ด กึ๊ดแล้วกึ๊ดแหม 2 วัน 3 วัน โขดเกลียด ทำลายตั๋วเก่าบ่ปอ สร้างศัตรู๋ในใจ๋แหม เออ เอาเต๊อะ ตังใผก็ตังมัน ญาติโยมตังหลาย เฮาก็ทำของเฮาหื้อมันดีตี้สุดละนะ เกิดมาเป๋นคนตึงเตื้อ สร้างความดีหื้อนักๆ สร้างบาปหื้อน้อยๆ เว้นได้บ่ทำเลยดีตี้สุด แล้วเฮาก็จะได้เถิงซึ่งความสุขในปายหน้า บ่ต้องไปหาสวรรค์นิพพานไหนเตื้อ เซาะหาตี้ใจ๋เฮาหื้อได้เหียก่อน ตราบใดปัจจุบันเฮายังเป๋นตุ๊กข์ใจ๋อยู่ มันจะไปเซาะหาสวรรค์นิพพานตี้ไหนโยม เอาสุขตี้ใจ๋นี่เหียก่อน สุขอันเกิดจากก๋านตี้เฮาประกอบสัมมาชีพ บ่เบียดเบียนใผ บ่ลักบ่จกใผ สุขอันเกิดจากก๋านตี้เฮาบ่ไปปากเล่าขวัญเปิ้น ไปเล่าหน้าจ๋าขวัญเปิ้น บ่ไปด่า บ่ไปเยียะหื้อเปิ้นต้องได้เดือดฮ้อนใจ๋ สุขอันเกิดจากก๋านตี้เฮาบ่ไปปล้น ไปจี้ ไปฆ่า ไปเต็กข่มเหงเปิ้น สุขอันเกิดจากก๋านตี้เฮาเปิงปอใจ๋ตี้จะเยียะ ถ้ามันดีแล้วเนี่ย บ่ต้องฟังใผอะโยม ดีแล้วบ่เบียดเบียนตั๋วเก่า บ่เบียดเบียนคนอื่น แล้วมันเป๋นสิ่งดีงาม เยียะไปเต๊อะ ใผจะว่าเฮาเป๋นผีบ้าผีบอ ใผจะว่าเฮาง่าว เฮากวาดถนนนะ เฮาเผ้วเฮาพัด ปล่อยเขาว่าไป เพราะว่ามันจะมีคนหันอยู่สองสามอย่าง นึ่ง หันว่าเฮาดี โอ้ เปิ้นขยันแต๊ เป๋นประโยชน์ชนะต่อบ้านของเฮา สอง มึงจะลงเลือกตั้งกา เนี่ย เป๋น สส สว เป๋น อบต. เป๋น สท. กา เนี่ย ผ่อไปหั้นเหมาะ หรือบางคนก็บ่สนใจ๋ ขี่รถก๋ายแล้วก็ละก๋ายไปเหีย ก็สุดแล้วแต่ เฮาบ่ต้องเอามาใส่ใจ๋ โยมใส่ใจ๋นักก็ตุ๊กข์นัก เพราะเขาก็บ่ได้เป๋นเฮา เฮาก็บ่ได้เป๋นเขา ขณะเดียวกั๋นเขาจะตกหม้อนรก หรือว่าไปขึ้นบนสวรรค์ เฮาก็บ่ได้ตวยเขาไป เฮาจะขึ้นสวรรค์หรือตกหม้อนรก เขาก็บ่จะได้มายุ่งอะหยังกับเฮา บ่มีส่วนอะหยังกับเฮา แต่เมื่อใดไปแคร์กำคนแล้วเนี่ย นั่นน่ะ เฮาจะได้ตกหม้อนรกตวยเขาไป แต๊บ่แต๊ อ้อ โยม เวลาเขาว่ามามันบ่แต๊ เฮาก็เดือดฮ้อนใจ๋ ปรุงแต่งใหญ่เลย กึ๊ดไปคนเดียวหมด นั่นน่ะ ตกหม้อนรกอะ ต๋อนนั้นน่ะ ถามว่าม่วนใจ๋หรือว่าสุขใจ๋อะ บ่สนเหียอย่าง เรื่องเฮา เฮาบ่ได้ไปเยียะอะหยังเขา เฮาก็อยู่ของเฮา เฮาบ่ได้ไปเบียดเบียนอะหยัง บ่ได้ไปตกข่มเหงรังแกใผ บ่ได้ไปเอาเปรียบใผ ทำไปเต๊อะโยม ชีวิตของเฮาโยมเหย ทำดีมันตึงได้ดีนะโยม ทำบ่ดีมันก็ตึงบ่ดี เนาะ เพราะนั้นแล้วอาตมาภาพก็ขอเจริญปอนญาติโยมเน่อ บ่ต้องไปหดหู่ใจ๋ อยู่คนเดียว อยู่คนหลาย เฮาอยู่ด้วยใจ๋ของเฮามีตี้เปิ้ง คือพระพุทธ พระธรรม พระสงฆ์ มีตี้เปิ้ง คือว่าเฮาจะเยียะหยัง เฮามีเป้าหมายวัตถุประสงค์บั้นปลายชีวิต เฮาจะเยียะหยัง กึ๊ดไว้ มีหลักสำหรับกึ๊ด มีหลักสำหรับยึดเหนี่ยวใจ๋เฮา เฮาจะเยียะอันเนี้ยวันนี้หื้อดีตี้สุดนะ เป๋นหยัง เป๋นคนกวาดถนน กวาดหื้อดีตี้สุดโยม เป๋นอะหยัง ประธานผู้สูงอายุก็ทำหน้าตี้ประธานผู้สูงอายุหื้อดีตี้สุดนะ เป๋นอะหยัง คนเฒ่าเนาะ ตี้มีลูกหลานเหลนได้ดูแลผ่อกอย เฮาก็ดูแลผ่อกอยเขาหื้อดีตี้สุด มีความสุขกับสิ่งตี้เฮาทำนะ แล้วผ่อโลกในแง่บวก เอาแต่สิ่งตี้ดีๆ มาใส่ตั๋ว กึ๊ดเหียว่าอะหยังตี้มันเป๋นของสกปรกอะ กำเล่าหน้าจ๋าขวัญ กำว่าตี้เขาว่าหื้อ กำตี้ด่าก็ดี ผัวเมียผิดกั๋น บ่ต้องเอามาใส่ใจ๋ มันเป๋นขยะ ก็เอาขยะมาไว้ก๋างบ้านอะ ก๋างเฮือนเฮาอะโยม มันบ่เหม็นกาโยม มีว่าเอาขยะมาเพ่เน่อ มาขว้างเฮือนข้าเจ้าเพ่ หอมขึ้นน่ะ มันจะมีบ่ มันก็มีก็กำว่าเหม็นตึ้งนะกาโยมเหย มันก็ เพราะฉะนั้นอะหยังตี้ดีๆ เอาใส่ใจ๋ อะหยังบ่ดีเอาขว้างไปเลยนะ ขว้างไปเหีย จะไปหื้อมันเข้ามา มันเข้ามาแล้วก็ขะใจ๋เอาขว้างเว้ยๆ เอาดอกไม้ของหอมมาลาเอามาดีกว่า งามต๋าและหอมดี กำไหนตี้เปิ้นชื่นเปิ้นชม โอ้ เป๋นก๋ำลังใจ๋ ใผว่าหื้อ โอ้ ตั๋วเปิ้นว่า เขาว่าตั๋วยังบ่ออกไปเยียะก๋าน ว่า โอ้ มันเป๋นหยังอะ ตั๋วเขาบ่ใจ้ฮู้กับเฮา เฮาเยียะก๋านบ้านเพ่ เออ สบายใจ๋ เออ ตั๋วบ่ไปก็วันเนี้ยไปเยียะก๋านเยียะงาน อ๋อ วันนี้บ่ว่างนะ พักผ่อนเนี่ย พ่องวันพูกจะออกก๋านออกงาน ทำไปญาติโยมตังหลาย บ่ต้องไปกึ๊ดหยังนัก ทำหื้อมันดีตี้สุด เอาละ เหลือเวลาแหม 10 นาทีพอดี เจริญปอนญาติโยมตังหลายโทรเข้ามาเนอะ วันนี้ฟังธรรมะรายก๋านนี้แล้วเป๋นใดพ่อง 080-221-6828 ญาติโยมสามารถโทรมาได้ 080-221-6828 เบอร์นี้ ญาติโยมโทรเข้ามาร่วมในรายก๋านได้ ฟังแล้วเกิดความจับอกจับใจ๋ปะกับอาตมาภาพ ในรายก๋านใต้ฮ่มพระรัตนตรัย กู้เจ๊าวันปุธเวลา 5 โมงเจ๊าเถิง 6 โมงเจ๊า ดำเนินรายก๋านโดยท่านอนาอาลัย อนาลโย พระวิปัสสนาจารย์ประจ๋ำสำนักปฏิบัติธรรมแห่งตี้ 9 วัดพระธาตุหริภุญชัย จังหวัดละปูน เจ้าอาวาสวัดหนองเงือก ตำบลแม่แรง อำเภอป่าซาง จังหวัดละปูน ญาติโยมชื่นชอบบางคนก็ไปแอ่วหา ไปนมัสการไหว้สาพระธาตุหริภุญชัย แล้วก็ไปปะกั๋นตี้หั้น เสาร์ติ๊ดอาตมาสอนกรรมฐานตี้หั้น วันปกติธรรมดาก็อยู่ตี้วัดพ่องนะ ไปนิมนต์พ่องหยังพ่อง ถ้าจะใค่ปะก็มาปะได้ตี้เบอร์โทรศัพท์เบอร์เนี้ย เบอร์เดียว บ่มีเบอร์อื่น จะนิมนต์ไปเตสน์ บางเตื้อมาก็มาเต๊อะ โทรมาเบอร์นี้แหละโยม ฉะนั้นก็โทรเข้ามาเน่อ ช่วงต๊ายรายก๋าน 080 221 6828 080 221 6828 ยังรอฮับโทรศัพท์โยม เพราะว่าอาตมาก็ใค่ฮู้เหมือนกั๋นว่าเกือบชั่วโมงแล้วเนี่ย โยมฟังกั๋นอยู่ก่อ เนาะ บางคนเปิ้นบอกว่าฟังอยู่ แต่บ่โทร นี่นะ ถามว่าจะใดบ่โทร บ่จ้างอู้ บ่เป๋นหยัง โยมอู้ไปเต๊อะ อาตมาก็บ่ว่า เนาะ เตื้อใจ๊กำ กั๋วใจ๊กำกับตุ๊เจ้าบ่ถูกนะ บ่เป๋นหยัง เฮาอู้ด้วยใจ๋ของเฮา ถ้าบ่ถูกบ่ทองก็จะบอกหื้อเนาะ บ่ตำหนิติเตียนกั๋น สักลางเตื้อเหมือนเฮาไปเข้าเฝ้าในหลวงนะกะ พระราชินีนะ พระราชาเปิ้น ใจ๊กำหยังบางเตื้อก็บ่จ้างเนาะ ฮู้สึกกั๋วไปหมดนะ ก็พระองค์ท่านเปิ้นก็บ่ได้ถือนะ ก็ถือว่าเป๋นเรื่องปกติสามัญชนตี้บ่เกยใจ๊ราชาศัพท์ ก็เหมือนกับโยมอะ โทรเข้ามาได้เนาะ เลขต๊าย 9200 ขออนุญาตฮับสายแรกเน่อ เจริญปอนโยม มาจากเจ้าท่าน โทรมาจากตางใด เหล่าสันปิงเจ้า มาจากบ้านเหล่าสันปิงเจ้า บ้านเหล่าสันปิง ฟังชัดเจนนะโยมเนาะ ชัดเจนดีเจ้า วันนี้ฟังธรรมะแล้วเป๋นจาใดพ่องจา ได้ฟังท่านน้อยเดียว ลืมไป ลืมวันพูด เป๋นว่าลืมวันพูดเหีย ฟังตุ๊ลุงนั่นเนี่ย อันน่ะ โอ้ เสียดายแต๊ เอ๊ะ ฮะ สงสัยได้น้อยใจ๋ฮะ กำเดียวเนี่ย ขึ้นใจ๋ได้ ดีท่านนั่นน่ะ อ๋อ เนาะ แม่นละ แม่นละ สัปดาห์ตี้แล้วก็บ่ได้ออกสักกำ โยมผ่าฟันคุด ผ่าเขี้ยว วันนี้หมอก็นัดอยู่นะ ไปถอนไหมอยู่วันนี้นะ ก็งานก๋านก็นักเนาะ แต่ก็ตึงได้มาออกรายก๋านปะกับญาติโยมแล้วก็ดีใจ๋เนาะ วันนั้นแม่ก็หัน หัน หัน บ้านดอนน้อยอะ หันเปิ้นอยู่ก๋านนั้นน่ะ เจ้า ไปหันเปิ้นตางใด นั่งอะ หันอากาศตี้นั่งตี้สงฆ์นะจ๊ะ อ๋อ อ๋อ ดีละ อนุโมทนา แล้วก็โยมละตังบ้านปุ้น ฝนตกพ่องก่อ บ่ตกจ้ะ บ่ตก ฮ้อน ฮ้อนแต๊ ฮ้อนแล้วยาใดดีน่ะ ก็ฮ้อนแล้วยาใดวะเนี่ย นั่งต่อพัดลม นั่งต่อพัดลมก็เนื้อฮ้องเพลงของผ่องศรี กอดหมอนนอนหนาวนี่บ่ใจ้เนาะ บอกว่า โอ้ย ฮ้อนขนาดนี้ไปกอดหมอนนอนหนาวได้ใด เป๋นลมไปนะ ขอบคุณ แม่ครับ ฮะ ว่าใดก่อ แม่ว่า วันใดท่านอนันต์ หน้าร้อยนะ โอ้ เปิ้นก็ฟังท่านนะนะ โอ้ เสียงม่วนแต๊ม่วนว่า แต๊ว่า ฮะ อั้นกา แต๊ก้า ถ้าแต๊ ถ้าแต๊นี่ก็ลัก ถ้าแต๊นี่ให้รอฟัง วันนี้ยังมาลืมเหียนะ เปิ้นก็บ่ได้ เปิ้นก็ฟังนะ อั้นกา อ๋อ ดีละ ดีละ ว่าเล่นบ่ดายเน่อแม่เน่อ เจ้า เป๋นบุญเป๋นกุศลตวยกั๋นเน่อโยมเน่อ บุญก้ำบุญจู อยู่ดีมีสุข อายุมั่นแก่นยืนยาวเน่อโยม ขอบคุณตี้โทรมาเน่อโยมเน่อ เจ้า สาธุ เจริญปอน อันนี้เหล่าสันปิงเปิ้นโทรมาประจ๋ำเนาะ หลายๆ คนหลายท่านก็บ่ได้โทรมานะ หรือบางคนบางท่านก็โทรมาเนาะ ก็ขออนุโมทนากับกุศลเจตนาตานของโยมตวย แต๊พ่องเล่นพ่องเนาะ อันไหนตี้เป๋นกำเล่นเฮาก็ถือว่าเป๋นมุกหยอดหื้อม่วนใจ๋เนาะ นะ แต่ถ้ากำแต๊เฮาก็เอาไปพิจารณานะ ชีวิตเฮาก็จะมีแต่ความสุข 9298 เบอร์นี้แปลกเนาะ บ่เกยโทรมาหรือเปล่า เจริญปอนโยม นมัสก๋านเจ้าท่าน แม่ฟังอยู่เน่อ จากไหน โทรตังใดมา ปากล้องเจ้า ปากล้อง อ๋อ จ๋ำได้ละ ก็นึกว่าเบอร์ตังใต้แปลก บ่ใจ้เปลี่ยนเบอร์เนาะ โอ้ บ่เปลี่ยนเจ้า เบอร์เก่านะแม่โทร อ๋อ อัน เจ้า ใจ๊เบอร์เดิมแล้วก็บ่เปลี่ยนใจ๋ว่าอั้นนะ วันนี้มีคติสอนใจ๋ แต่กั๋นเฮาต้องเปิ้งตั๋วเองนะท่านเนาะ แม่น พุทธเจ้าบอกว่าเฮาต้องเปิ้งตั๋วเก่าก่อน ถ้าเฮาเปิ้ง เจ้า เฮาเปิ้งตั๋วเก่าได้นะ ก็เดี๋ยวคนอื่นเขาตึงมาจ้วยเฮา แม่นละ ตึงวันนี้แม่ก็อยู่คนเดียวนะกะเจ้า สู้เน่อ สู้เน่อ เอาพระพุทธพระธรรมพระสงฆ์เป๋นตี้เปิ้งเนาะ เจ้า เอา เจ้า หื้อกำลังใจ๋ แต่อาตมาเองก็อยู่คนเดียว แล้วนอนคนเดียวเนี่ย บ่หันว่าจะนอนกู้เนาะ เป๋นหยังเจ้า บ่เป๋นหยัง นั่นเนาะ เพราะแม่ยังไปฮับจ้าง เจ้า แม่ยังไปฮับจ้างขายผ้าอยู่บ้านดอนอยู่เจ้า อ๋อ ดอนหลวง ดอนน้อย ดอนหลวงอะเจ้า อ๋อ อายุเต้าใดละฮะ อยู่บ้านก็อยู่บ่ดายนะท่านเนาะ แม่น เจ้า แม่น อายุเต้าใดจาบ่เดี๋ยวนี้ 72 เจ้า โอ้ 72 ละกะ เจ้า โอ้ สู้ชีวิตเนาะ บ่ก้าน แต่เฮา เจ้า เฮาอยู่ด้วยลำแข้งของเฮา เฮาสบายใจ๋ เจ้า เฮาไปอี้เฮาก็ได้มีกิ๋นมีตานนะท่านเนาะ แม่น แม่ มันภูมิใจ๋ ปลงแล้ว แม่จะมาจุดนี้ละเจ้า ดีละ ดีละ เอาได้กิ๋นได้ตาน แม่น เจ้า แม่น มันน่า กั๋นแม่เป๋นก๋ำลังใจ๋หื้อท่านเน่อ เหมือนกั๋นเน่อ อยู่ดีมีสุข อายุมั่นแก่นยืนยาวเน่อ เจ้า เจริญ สาธุ เจริญ สาธุ พร นมัสก๋านนะเจ้า จากปากหลองเปิ้นบอกว่าชีวิตเฮาเนี่ยต้องสู้เนาะ ต้องเปิ้งตั๋วเก่าหื้อได้ อี้กะญาติโยม คนเฮาอย่าไปท้อนะ อย่าไป คนเฮาทุกคนนะ บ่ได้มีคนคนเดียวอยู่ตั๋วคนเดียว เฮายังมีแหมหลายคนตี้เปิ้นอยู่คนเดียว ยังมีแหมหลายคนตี้อยู่สองเฒ่านะ บางเตื้อมันอาจจะดูง่อมไป ยังมีแหมหลายคนตี้ไร้กู้นะ ทั้งๆ ตี้อายุน้อยอยู่ หรือว่ายังมีแหมหลายๆ คนตี้ผัวเมียยังบ่ได้ดังใจ๋ มันเป๋นธรรมดาเนาะ ขอหื้อสู้กั๋นต่อไป บ่ต้องไปกึ๊ดหยังนักอะโยมเฮ้ย นะ เฮาสู้ เฮาทำของเฮาไป ผิดหวังพ่อง สมหวังพ่อง เป๋นเรื่องธรรมดาเนาะ ขอเฮาตั้งมั่นอยู่ด้วยความดีนั่นน่ะ มันตึงดี เนี่ย ไปเต๊อะ ทำวันนี้หื้อดีตี้สุด ภาคภูมิใจ๋ เงินทุกบาทตี้ได้ โอ้ ดูต่างเอาไปกิ๋นไปตาน ดูต่างไปจ้วยเหลือสังคม ดูต่างไป ใค่ได้หยังเฮาก็ได้ ด้วยความสามารถของเฮา นอกเหนือจากนั้นลูกเต้าส่งหื้อก็ถือว่าเป๋นกำไรก็แล้วกั๋น เอาเต๊อะ ถ้าเฮาทำดีแล้วนะ มันตึงดีกู้อย่างโยม เวลาอู้ไปอู้มาก็ใก้จะเสี้ยงแล้วหั้น เหลือ 2 นาทีวะ อาตมาภาพก็ขอตั๋วก่อนเน่อโยมเน่อ บึดเมื่อคืนมาปะกั๋นแหมกำเนาะ 2 ทุ่มเกิ่งเถิง 4 ทุ่ม ในรายก๋านมองข่าวสารผ่านแสงธรรม นำเอาหยิบยกข่าวสารมาอู้มาจ๋ากับปัจจุบัน พร้อมกับเอาธรรมะของพระพุทธเจ้าได้มาประยุกต์ปรับใจ๊นะ กับเหตุก๋ารณ์ปัจจุบัน จะได้ก็ปะกั๋นแหมกำบึดเน่อ วันนี้อาตมาภาพ อนาลัย อนาละโย จากสำนักวัดหนองเงือก ตำบลแม่แลง ป่าซาง ละปูน ขอนำเอารายก๋านใต้ฮ่มพระรัตนตรัย ปิ๊กปอกไปแหมกำนึ่งก่อนเนาะ ญาติโยมตังหลายเน่อ ปะกั๋นใหม่ทุกๆ วันปุ๊ดนะ ช่วงเวลา 5 โมงเถิง 6 โมงเจ๊า เป๋นเวลา 1 ชั่วโมงอยู่ตวยกั๋น ถ้าจะได้แหมก็ต๋ามก็ขอคุณของพระรัตนตรัย พระพุทธ พระธรรม พระสงฆ์ คุณของครูบาอาจ๋ารย์เจ้าตังหลายตังปวง ได้ปกปักฮักษาป้อแม่ปี้น้องญาติโยมพุทธบริษัทเฮาต้านตังหลาย หื้อได้อยู่ดีมีสุข สุขภาพพลานามัยสมบูรณ์แข็งแรง ใผตี้อยู่ตั๋วคนเดียวก็ดี สองคนก็ดี ขอเตวบุตรเตวดา คุณพระพุทธ พระธรรม พระสงฆ์ ปกปักฮักษาต้าน หื้อได้อยู่ดีมีสุข คลาดแคล้วต่อภยันอันตราย สมมุ่งมาดปรารถนาทุกท่านทุกคน บ่ว่าเฒ่าแก่หนุ่มก๋ำล่ำกอง เจริญด้วยอายุ วรรณะ สุขะ พละ หื้อได้ดวงต๋าหันธรรมเถิงฝั่งแห่งพระนิพพาน ขอเจริญปอน